반에 특수학생이 리코더를 부는데 손가락 힘이 없어서 잘 못하길래 음악 시간에 내가 도와주고 잘하는 남자애 또래 교수시키고 추석 동안 시간 있을 때 연습해오라고 선생님은 너를 믿는다고 했는데 하고 집에 갔음. 연휴 끝나고 한 명씩 나와서 연주하는데 그 친구가 나옴. 나도 별 기대 안 하고 땡땡이 준비됐지? 하고 반주 틀어주고 공문 처리하려고 했는데 진심 첫 마디부터 연습 엄청나게 한 사람처럼 허밍도 완벽하게 하길래 나도 애들도 기대 안 하다가 걔 끝날 때까지 초집중함. 소름이 돋을 정도로 연주를 완벽하게 함. 그리고 끝나자마자 뮤지컬 끝난 것처럼 우레 같은 빛이 나오는데 애가 우는 거야. 왜 우냐 했더니 연습 열심히 했는데 잘 돼서 너무 좋대. 그리고 나 도와준 친구 땡땡이한테 정말 고맙다고 울더라. 그래서 눈물받아 감동의 쓰나미 되고 훈훈하게 마무리됐는데 그날부터 쉬는 시간마다 계속 리코더 불어댄다. 크크크.